ด็จไปด้วยดี ห้าโลกวิทู หมายถึงเป็นผู้แจ้งในโลกนี้ อนุตตโรปุริสธัมมสารถิ ข้อ 6 ก็มีความแปลให้ฟัง เป็นผู้ฝึกผู้สอนมนุษย์ได้ดี และก็ไม่มีผู้ใดเทียมเท่าสักครั้ง ข้อ 7 สัตถา เทวมนุสสานัง ศาสดาสอนสั่งมนุษย์และเทวดา พุทโธนี้ ข้อ 8 ผู้หลีกแก้ไขปัญหา ผู้รู้ผู้ตื่นเบิกบาน 9 นั้นข้อภควา ผู้เลิศวิชา ยอดพระคธรรม พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวรรณอัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยการสถานีวิทยุคลื่นนี้ รายการเสียงธรรมก่อนหลับต๋า ญาติโยมสามารถติดต๋ามฟังได้ทุกคืน วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และก็วันพฤหัสบดี ทุ่ม 20 เถิง 2 ทุ่ม ญาติโยมสาธุชนก็ติดต๋ามฟังกั๋นได้ เพื่อเป๋นมังคละกับตั๋วกับต๋นกับหู ตี้เฮาได้ฟังน้ำฟังธรรม อันเป๋นสัจธรรมในก๋านดำเนินชีวิตของเฮาต้านตังหลาย มีหลักยึดหลักประพฤติเป๋นลำดับ น้ำธรรมกำสอนส่วนนึ่งเป๋นอาหารใจ๋กับบรรดาญาติโยมตี้ได้ยินได้ฟังแล้ว บางทีบางครั้งก็ถือว่าเป๋นมังคละ และเป๋นประทีปธรรมในก๋านดำเนินชีวิตของเฮา อย่างน้อยๆ ก็บ่หลง อย่างน้อยๆ ก็บ่พลาด อย่างน้อยๆ ก็มีหลักยึดหลักประพฤติในก๋านดำเนินชีวิตของเฮาทุกคน เฮามีหลักแห่งก๋านยึด เปิ้นฮ้องว่ามีต้นคิด มีต้นแบบ มีต้นไม้ แล้วก็มีต้นน้ำ ในก๋านตี้จะเป๋นหลักยึดหลักประพฤติ หื้อเกิดกับประโยชน์กับตั๋วกับต๋นทุกคนทุกท่าน เพราะฉะนั้นวันเวลาผ่านไป เทศกาลสำคัญสำคัญ ว่านะ เวลาเปลี่ยนไปจากบ่ดีไปสู่ตี้ดี จากชุมชนเป๋นเมือง จากเมืองเป๋นสังคมแห่งก๋านอยู่ร่วมเนี่ย ก็คือสังคมมนุษย์ จึงมีก๋านเปลี่ยนแปลงไปต๋ามยุคต๋ามสมัย หื้อทันกับเหตุก๋ารณ์บ้านเมือง จะหันได้ว่า แต่ก่อนคนขาดก๋านศึกษา พอมาอยู่ปัจจุบัน คนได้รับความฮู้ความเข้าใจ๋ มีเทคนิควิธีก๋านในก๋านนำสังคมไปสู่ระบบตี้สอดคล้องกับความกึ๊ด ทำหื้อสังคมมีกฎ มีกติกา มีมารยาทมากขึ้น บ่เคอะเขินเหมือนแต่ก่อน ละอ่อนวัยรุ่นก็มีความกึ๊ดหลากหลาย ได้รับก๋านปลูกฝังจากประเพณีวัฒนธรรม ได้รับจิตใต้สำนึกตี้ดีจากก๋านถ่ายทอดความฮู้จากคนนึ่งสู่คนนึ่ง ในตี้สุดก็สามารถแปรเปลี่ยนพฤติกรรม หื้อสังคมรับฮู้ได้ว่าตี้แท้มนุษย์ก็คือสัตว์สังคม มีชีวิต มีจิต มีใจ๋ มีวิญญาณ สามารถเข้ากับระบบสังคมทุกสังคมได้ นั่นก็คือมีระเบียบ มีกฎหมาย มีประเพณี มีวัฒนธรรม เหตุฉะนี้แหละ เฮาจึงได้เป๋นมนุษย์ มีวิวัฒนาการมาโดยลำดับ แม้ว่าระบบสังคมนำเสนอออกมานั้นจะมีแต่ความดีและความชั่วก็ต๋าม คนหนุ่มคนสาว ซึ่งเป๋นความหวังของสังคม ในแต่ละช่วง ในแต่ละวัย จึงจะมีอะหยังตี้เปลี่ยนแปลงไปได้เสมอ จากเกิดแก่เจ็บต๋าย ล้วนพลิกผันชีวิตของคนเฮาได้ทุกเวลา เพียงแต่ว่าใผจะตกอยู่ในความประมาท ความหลงระเริง กับชีวิตตี้ลุ่มๆ ดอนๆ ไปวันๆ นักน้อยเพียงใดเท่านั้น คนเฮาต้องเริ่มปรับปรุงชีวิต เปิ้นฮ้องว่าอัปเดตตั๋วเก่าเหีย ตั้งแต่วันนี้ ดังกำกลอนตี้เปิ้นบอกว่า วันเวลาทุกนาทีล้วนมีค่า โบราณว่าน้ำขึ้นใสให้รีบตัก มัวผัดวันประกันพรุ่งมุ่งช้านัก จะเสียศักดิ์เพราะวารีมิคอยใคร เฉกเช่นชีวิตที่ล่วงเลยมิเคยหยุด พร้อมกับฉุดรั้งสังขารพาหมุน พาลหมุนไหม้ คิดรอบคอบจะกอบกำนำสิ่งใด เร่งทำให้ในวันนี้จักดีเอย วันคืนผ่านผ่าน อย่าหื้อผ่านผ่านแล้วผ่านเลย อย่างน้อยๆ ก็ขอหื้อผ่านวัยที่ขมขื่น ไปสู่วัยที่สดใส สดใส ผ่านวัยที่เต็มไปด้วยความตุ๊กข์ ไปสู่วัยที่มีความสุข สดชื่นสมหวัง เพราะฉะนั้นใก้ปี๋ใหม่แล้ว เดือนพฤศจิกาเข้ามาเถิง 24 วันแล้ว ยังแถมบ่กี่วัน แหมเดือน เดือนป๋าย ปี๋ใหม่ พุทธศักราชใหม่ ก็จะมาเถิง เมื่อจะมาเถิง เฮาจะเยียะจาใด เฮาจะทำจาใด เปิ้นฮ้องว่าเตรียมฮับ เตรียมฮู้ เตรียมต่อสู้เนาะ ในก๋านตี้จะเดินทางเข้าไปสู่ช่วงนั้น ช่วงนั้นเนาะ เพราะฉะนั้น สิ่งต่างๆ เหล่านี้เป๋นสิ่งตี้ทุกคนจ๋ำเป๋นจะต้องทำความเข้าใจ๋ในสังคม หื้อเกิดขึ้น อย่างน้อยๆ ก็ฮู้เฒ่าเอาไว้กั๋น ฮู้ทันเอาไว้แก้ อันแย่แล้วแก้บ่ตันนะ ต๋ามยุคต๋ามสมัย ต๋ามวิวัฒนาการตี้เปิ้นพึงมี พึงดี พึงได้เนาะ พึงมี พึงดี พึงได้ในก๋านดำเนินชีวิตของทุกคนทุกท่าน ทางแห่งความสร้างต๋นหื้อเป๋นคนตี้มีความฮู้ความสามารถ มันมีอยู่ตี้เฮาจ๋ำเป๋นจะต้องเดินไปสู่จุดๆ นั้นของแต่ละคนแต่ละท่าน เมื่อเดินทางไปเถิงจุดๆ นั้นแล้ว อย่างน้อยๆ เฮาก็ทำได้โดยบ่เก้อเขิน เป๋นตั๋วของตั๋วเองนะ เป๋นตั๋วของตั๋วเอง อย่างน้อยๆ ก็บ่ทำหื้อคนอื่นเดือดร้อนตวยนะ ตั๋วของตั๋วเองอย่างใด ในทางพระพุทธศาสนา เปิ้นกล่าวเอาไว้ว่า ธรรมหรือกรรมนะ กรรมเนี้ยหรือก๋านกระทำของคนในโลกมีมากมาย หลายอย่างหลายประเภท หลายชนิดและหลายวิธี กำว่าธรรม หรือ ท ทหาร สระอำ เนี่ยนะ มากมายหลายประเภท หลายชนิด และหลายวิธี ซึ่งยากตี้จะพรรณนาหื้อเสี้ยงหื้อสุดลงได้ แต่จะย่นย่อเอาเฉพาะส่วนใหญ่ๆ คือธรรมดีอย่างนึ่ง ธรรมชั่วอย่างนึ่ง ธรรมดีเปิ้นฮ้องว่ากุศลกรรม ธรรมชั่วเปิ้นฮ้องว่าอกุศลกรรม ชีวิตความเป๋นอยู่ประจ๋ำวันของคนเฮา นี้บ่มีป๊นกรรมสองอย่างนี้ไปได้ ต้องทำดีหรือทำชั่วอย่างใดอย่างนึ่ง คือถ้าบ่ทำดีก็ต้องทำชั่ว ถ้าบ่ทำชั่วก็ต้องทำดี ถ้าจะถามว่าถ้าอยู่เฉยๆ แล้ว บ่ทำอะหยังเลย จะเป๋นกุศลกรรมหรืออกุศลกรรม ก็ตอบได้ทันทีว่าเป๋นอกุศลกรรม เพราะก๋านบ่ทำอะหยังเลยนั่นแหละ เป๋นก๋านทำความชั่วอย่างนึ่ง โดยตี้อยู่เฉยๆ บ่ทำอะหยังเนี่ย เป๋นลักษณะของความขี้คร้าน ซึ่งเป๋นความชั่วโดยตรงทีเดียว เพราะฉะนั้นอย่าเข้าใจ๋ว่าอยู่เฉยๆ บ่ทำอะหยังเลย จะป๊นความชั่วคืออกุศลกรรมบ่ได้ ทางพระท่านก็สอนว่าโลกย่อมเป็นไปตามกรรม กรรมย่อมจำแนกสัตว์ให้เลวและประณีต ก็หมายความว่าคนเฮาจะดีจะชั่ว จะเจริญจะเสื่อม จะสบายจะลำบากก็เพราะกรรม คือก๋านกระทำของเฮาเอง เหตุอย่างอื่นหรือสิ่งภายนอก เช่น โชคลาง ฤกษ์ยาม เป๋นต้น สามารถทำคนเฮาหื้อดีหื้อชั่วได้ต๋ามความหมายนี้ แสดงว่าพระพุทธศาสนาคือกรรม คือก๋านกระทำของตนเองเป๋นสำคัญ แต่ผู้นับถือพระพุทธศาสนาส่วนมาก มักบ่ค่อยจะยึดถือหลักข้อนี้ เมื่อไปผิดพลาดหรือประสบความลำบากเดือดร้อนอะหยังเข้า ก็มักจะปากั๋นไปโต้ษอย่างนั้นอย่างนี้ โต้ษคนโน้นโต้ษคนนี้ หื้อวุ่นวายไปหมด บางคนไปทำก๋ารงานอะหยังบ่เลย บางคนบ่ทำกรรมทำหยังเลย คอยอยู่แต่ว่าเมื่อใดเมื่อนั้นจะโชคดี เมื่อนี้เมื่อนั้นจะต๋าจะขึ้น แล้วก็นั่งงอมืองอเท้า รอหื้อราชรถมาเกย คนเฮามัวถือกั๋นแบบนี้ เป๋นเอาตั๋วบ่รอดแน่ ฉะนั้นเมื่อไปพลาดหวังหรือได้รับความตุ๊กข์ยากอะหยังเข้าแล้ว เฮาก็บ่ต้องไปแก้ไขตี้ไหน แก้ตี้ตั๋วของเฮานี่แหละ ตรวจดูว่าก๋านกระทำของเฮาเป๋นอย่างใด ดีกาว่าชั่ว ถูกกาว่าผิด ขณะตี้ตรวจตั๋วเองต้องระวังไว้อย่างนึ่ง คืออย่าเข้าข้างตั๋วเก่า อย่าอคติลำเอียงเพราะเข้าตั๋วเก่า ถ้าเป๋นคนเข้าข้างตั๋วเก่า หรือหันแก่ตั๋ว ก็จะบ่หันความผิด ความชั่วของตั๋วเลย ต้องนึกอยู่เสมอว่า สนิมเล็กตี้กัดกิ๋นเหล็กหื้อย่อยยับไปได้นั้น บ่ได้มาจากตี้อื่น หรือเกิดจากตี้อื่นเลย เกิดจากเหล็กนั่นเอง ความดีความชั่วก็เหมือนกั๋น เกิดจากตั๋วเฮานี่เอง ตั๋วเฮานี่แหละเป๋นต้นเหตุแห่งความดีและความชั่ว เป๋นแดนเกิดแห่งความดีความชั่ว ดีชั่วบ่ใจ้มาจากผู้อื่น หรือผู้อื่นทำหื้อ แม้หลักก็มีอยู่ว่าดีไม่ดีเป๋นเรื่องเฉพาะตั๋วเนาะ คนนึ่งจะทำแถมคนนึ่งหื้อดี หรือบ่ดีก็เป๋นไปบ่ได้ เพราะฉะนั้นมันเป๋นไปต๋ามสภาวะก๋ารณ์ของมัน เมื่อจาติก่อนนางเอา มันเป๋นไปต๋ามสภาวะก๋ารณ์ เรื่องดีบ่ดี หรือความดีความชั่วนี้เป๋นเรื่องตี้เฮาจะต้องสนใจ๋กั๋นเป๋นพิเศษ เพราะเกี่ยวข้องกับเฮาอยู่ตลอดเวลา เฮาต้องฮู้จักทั้งความดีและความชั่ว ความดีฮู้เพื่อกระทำ ความชั่วฮู้เพื่อจะหลีกเลี่ยง เหมือนธนบัตรต้องฮู้ว่าดีเป๋นอย่างใด ปลอมเป๋นอย่างใด ถ้าบ่ฮู้ทั้งๆ ตี้ต้องก๋านธนบัตรดี อาจไปคว้าเอาธนบัตรปลอมเข้าก็ได้ แม้ถึงพระพุทธเจ้าพระองค์ก็ทรงฮู้จักทั้งความดีและความชั่ว คราวนึ่งมีคนเข้าใจ๋ว่าพระองค์ฮู้จักแต่ความดี บ่ฮู้จักความชั่ว เพราะหันตรัสสอนแต่เรื่องดีๆ อยู่เรื่อย ถึงกับเข้าไปทูลถาม พระพุทธเจ้าก็ตรัสว่า ก๋านนอนตื่นสาย ความขี้คร้าน ความดุร้าย ก๋านนอนนัก ก๋านเดินทางไก๋คนเดียว ก๋านคบชู้ชู้สาว เหล่าเนี้ยเป๋นความชั่ว ใผทำอย่างนี้เป๋นความชั่ว ในไม่ช้าก็ต้องล่มจมดังนี้ ความดีและความชั่วอยู่กับก๋านกระทำ กฎธรรมดามีอยู่ว่า ทำเหตุดีย่อมได้รับผลดี ทำเหตุชั่วย่อมได้รับผลชั่ว ก็หมายความว่าทำอย่างใดได้อย่างนั้น ทำดีก็ได้ดี ทำบ่ดีก็ได้บ่ดี ถ้าทำชั่วก็ได้ชั่วเลย ทำแล้วเป๋นต้องได้ ผลแห่งก๋านกระทำมีแน่ ท่านตี้เกยอ่านหนังสือ หรือเกยฟังเตสน์มหาจาติ คือเรื่องพระเวสสันดร จะหันได้ตั๋วอย่างของผลกรรมกระทำ หันได้ว่าคนเฮาเนี้ยทำอย่างใดได้อย่างนั้นแต๊ๆ ในเรื่องพระเวสสันดรชาดกนั้น มีแม่ญิงสาวคนนึ่งจื้อมิตรตา มิตรดาเนาะ นางมิตรดา มิตรดาคนนี้เป๋นแม่ญิงสาวตี้งามสดซ้อย สดงามยศงามย้อย สวยนักๆ งามนักๆ แต่ทั้งๆ ตี้นางเป๋นสาวและงามนักนี่แหละ นางต้องได้สามีแก่ก็เพราะหยัง ก็คือชูชก อิตาชูชกคนเนี้ยก็บ่ใจ้แก่ธรรมดา เป๋นคนแก่ตี้มีรูปร่างน่าเกลียด น่ารังเกียจตี้สุดๆ อะ จากงามสุดๆ มาเจอน่ารังเกียจสุดๆ อะ ร่างกายของแกก็วิกลพิการ ผิดจากคนธรรมดาเถิง 18 อย่าง ถ้าจะเขียนภาพชูชกต๋ามลักษณะตี้กล่าวไว้ในหนังสือเวสสันตรทีปณีนั้นแล้ว ชูชกเกือบบ่ใจ้รูปคน และอาชีพของแกต่ำนัก คือขอทานเปิ้นกิ๋น รวมความว่าในตั๋วของตาชูชก หาดีอะหยังบ่ได้เลย ญาติโยมท่านผู้ฟังตังหลาย แต่เถิงเช่นนั้นนางอมิตดา สาวสวยก็ต้องยอมรับเป๋นสามี ตี้เป๋นเช่นนี้ก็เพราะว่านางอมิตดาเนี่ย เมื่อจาติก่อนจาติแล้ว นางเอาดอกไม้เหี่ยวๆ ไปปู๋จาพระมา พระมา ไปปู๋จาตุ๊เจ้าไว้ตลอด ไปปู๋จาพระ จาตินี้ก็ต้องได้เหี่ยวๆ พ่อง นี่แสดงหื้อหันว่าคนเฮาทำอะหยังอย่างใด ได้อย่างนั้นแต๊ๆ ตั๋วอย่างเรื่องนี้น่าจะสนใจ๋ ใส่ใจ๋หรือจดจ๋ำไว้พ่อง เพื่อเอาไว้กึ๊ดไว้นึกในยามว่าง เมื่อเฮาทราบว่าคนเฮาเนี้ยทำอย่างใดได้อย่างนั้นเช่นนี้แล้ว ก็ควรทำแต่ความดี ซึ่งจะอำนวยอวยผล อำนวยอวยปอน อำนวยอวยชัย ตี้ดีหื้อนี่แหละ ในก๋านทำความดีนั้นต้องทำเองด้วย จักไปทำเผื่อ ทำฝาก ทำแทนกั๋นบ่ได้ คนบางคนเข้าใจ๋ผิด กึ๊ดว่าความดีทำกั๋นได้ หันเมียทำความดี ทำบุญทำกุศล ผัวบ่ทำเสียเลย พลอยดีไปกับเมียตวย หรือหันผัวทำความดี ตั๋วคนตี้เป๋นเมียบ่ทำเสียเลย จะพลอยดีไปกับผัวตวย อย่างนี้เป๋นไปบ่ได้ ญาติโยม อันเรื่องความดีเป๋นเรื่องเฉพาะตั๋ว คนไหนทำ คนใดทำ คนนั้นได้ เหมือนอย่างหิวอะ เฮาใค่อยากกิ๋นข้าวอะ ใค่อยากกิ๋นข้าวงาย ใค่อยากกิ๋นข้าวตอน ใค่อยากกิ๋นข้าวแลงอะ ใค่อยากกิ๋นข้าวดึกเนาะ คนไหนกิ๋น คนไหนรับประทาน ก็มีอิ่มเอง ฉะนั้นจะไปฮับประทานหรือไปกิ๋นแตนกั๋นได้ตี้ไหน หรืออิ่มแตนกั๋นก็บ่ได้ มีบางคนเขาสงสัยว่า ทำไมหนอ แม่ญิงถึงได้ขึ้นสวรรค์นักกว่าป้อจาย อันนี้เขาสงสัยอย่างนี้แล้วอะ ความจริงมันเป๋นเช่นนั้นจริงๆ คือแม่ญิงได้ขึ้นสวรรค์นักกว่าป้อจายแต๊ ถ้าท่านตี้เคารพ ท่านผู้ฟังตังหลายยังสงสัยหรือชักบ่ค่อยจะเจื้อ ก็ขอหื้อได้โปรดเปิดดูในสำมะโนครัวสวรรค์ สำมะโนครัวสวรรค์เนี่ย เฮาจะหาดูได้จากคัมภีร์ของศาสนา จักเป๋นศาสนาพุทธ ศาสนาคริสต์ ศาสนาอิสลาม หรือศาสนาพราหมณ์ก็มีทั้งนั้น แล้วตรงกั๋นคือเหมือนๆ กั๋นหมดอะ อย่างในพุทธศาสนาของเฮาบอกไว้ชัดทีเดียวว่า บนสวรรค์นั้นน่ะ เทวบุตรองค์นึ่ง มีนางอัปสรเป๋นปันนะ ญาติโยมเอ๋ย มีนางบริวาร แม่นเป๋นไปเกิดเป๋นเตวบุตรต๋นทิพย์เตพ มีนางฟ้าบนสรวงสวรรค์ 5,000 6,000 เป๋นบริวาร อี้อะ เตวบุตรเตวดาบางองค์มีนางอัปสรเป๋นหมื่น นี่ก็แม่นนะ บางองค์มีตั้ง 50,000 มีแสดงหันว่าป้อจายกว่าจะได้ขึ้นสวรรค์แต่ละคนเนี่ย แม่ญิงขึ้นกั๋นตั้งพันน่ะ ตั้งหมื่น ตั้ง 50,000 ซึ่งเป๋นก๋านบอกชัดว่าแม่ญิงได้ขึ้นสวรรค์นักกว่าป้อจายนะ เมื่อเป๋นเช่นนี้ก็ทำหื้อน่าสงสัยว่า เอ๊ะ ทำไมถึงเป๋นอย่างอั้น ทำไมแม่ญิงจึงได้ขึ้นสวรรค์นักกว่าป้อจาย หน้าตี้ป้อจายจะได้ขึ้นสวรรค์นักกว่าแม่ญิงก็เพราะป้อจายมีโอกาสไปบวชเรียน ผู้หญิงบวชบ่ได้ แต่เอาจริงเอาจังเข้ากลับได้ไปสวรรค์นักกว่าป้อจาย นี้เพราะอะหยัง น่าจะพิจารณากั๋นต่อไป ก๋านบวชเป๋นบันไดไต่สำหรับไปสู่สวรรค์แต๊ คนไหนได้บวชคนนั้นก็เท่ากับเดินขึ้นบันไดสวรรค์ไปแล้ว แต่ผู้ตี้บวชแล้วบางคนเมื่อสึกออกจากพระเข้ามาบ้าน เข้าบ้านบ่ได้เอาคุณธรรมความดีต่างๆ ตี้ตั๋วอบรมบ่มเพาะสะสมในขณะตี้บวชอยู่ในวัด บ่ได้เอาติดตั๋ว ติดใจ๋ เข้าบ้านตวย เวลาสึก หำตำผ้าจากพระ ขณะตี้เปลื้องผ้าเหลืองออกจากตั๋วน่ะ ก็เอาคุณธรรมความดีต่างๆ ออกจากตั๋ว พร้อมกับผ้าเหลืองไปตวย เข้าบ้านก็เข้าแต่ตั๋วเปล่าๆ ดีกับมันเปยตั๋วล่อนจ้อนเข้าไปแถม คือหมายความว่าเมื่อก่อนบวชเกยอย่างใด บวชสึกออกมาก็ยังอั้นอยู่ เช่นก่อนบวชเกยกิ๋นเหล้า ปด ถ้าออกมาซ้ำเหลือเก่าก่อน สุมาเต๊อะ รุ่นหมาเลียปากอะนะ 3 เดือนแม่ จูบน้ำลายจบจบจบแหละ ส้มปากนี่หรอ ก่อนบวชเกยกิ๋นเหล้า บวชสึกออกมาซ้ำนักเหลือเก่าก่อนน่ะ ก่อนบวชได้กิ๋น นิ้วเตาะนิ้วนอนนะ บ่ว่านะ โอ้ เฮาบ่กิ๋นละ เดี๋ยวนี้นะ สมัยเฮาก่อนเฮาบวชเฮากิ๋นนิ้วนอน บ่าเดี่ยวเฮายั้งนิ้วนอนแล้วไปกิ๋นอย่างนิ้วตั้งเนี่ย ว่าเป๋นคือ พระเจ้าเถิงเว้ย มันจะไปไหว อันเนี้ย บวชสึกออกมานักเหลือเก่าก่อนนะ ก็ยังกิ๋นเหล้าแถม ก่อนบวชเกยลักขโมย บวชสึกออกมาแล้วก็ยังลักขโมยอยู่เนี่ย ก่อนบวชเกยประพฤติบ่ดีบ่งาม บวชสึกออกมาก็ยังทำความบ่ดีบ่งามเหมือนเก่าอะ อย่างนี้เรียกว่าเอาคุณธรรมความดีต่างๆ กองทิ้งไว้เสียในวัด บ่ได้เอาติดตั๋วเข้าบ้าน แบบนี้เท่ากับเดินขึ้นสวรรค์ เดินขึ้นบันไดสู่สวรรค์ แต่ยังบ่ตันเถิงสวรรค์อะ ตกขึ้นไดสวรรค์ลงมาเสียแล้ว ชนิดตกบันไดลงมาอย่างอี้ มนุษย์กับโลกธรรมดาก็มักจะอยู่บ่ได้ มักจะเลยเลื่อยลงนรกไปเลย ตางไปสวรรค์บ่ใจ้มีเฉพาะเรื่องบวชเรียนตางเดียว สวรรค์ไปได้หลายตาง เหมือนอย่างเฮาอยู่กรุงเทพฯอะ เฮาจะไปเจียงใหม่ เฮาอยู่เจียงใหม่ เฮาจะไปกรุงเทพฯเนี่ย เฮาจะไปรถยนต์ เฮาจะไปรถไฟ เฮาจะเอารถส่วนตั๋ว เฮาจะไปรถโดยสารเนาะ เฮาจะขับจักรยานมาก็ได้ หรือจะเดินไปก็ได้ คงเถิงกรุงเทพฯ คงเถิงเจียงใหม่เหมือนกั๋น แต่ว่าตางไหนเฮาหันว่าสะดวกสบาย และเหมาะสมกับอัตภาพของเฮา เฮาก็เลือกไปตางนั้น ตางไปสู่สวรรค์ก็เจ้นเดียวกั๋น ญาติโยม ไปได้หลายตาง ในหื้อตานก็ได้ไปสวรรค์ ฮักษาศีลก็ได้ไปสวรรค์ เจริญภาวนาก็ได้ไปสวรรค์ รวมความว่าความดีทุกชนิด จักเป๋นอะหยังก็ต๋ามตี้เปิ้นฮ้องกั๋นว่าความดีหรือบุญกุศล แต่ละอย่างเป๋นตางหรือบันไดสำหรับไปสู่สวรรค์ทั้งนั้น แม่ญิงจักบ่มีโอกาสบวชเรียนเหมือนป้อจาย แต่เขาสนใจ๋ในความดี เรื่องบุญกุศลอย่างอื่นๆ มากกว่าป้อจาย ป้อจายนอกจากเรื่องบวชแล้ว ก็สนใจ๋ในเรื่องบุญกุศลน้อยกว่าแม่ญิง มักไปสนใจ๋เรื่องตี้บ่ใจ้กุศลเสียเลย ตี้อาตมาอู้อย่างนี้บ่ใจ้หมายความว่าเข้าข้างแม่ญิงเนาะ ก็เดี๋ยวท่านตี้เคารพจะกึ๊ดว่า เออ คุณมหานี่อย่างใดนี่ อู้เข้าข้างแม่ญิง โยมปี้ โยมป้า โยมอาว โยมอาตังหลายเนาะ อู้อย่างนี้ความจริงเป๋นอย่างตี้อู้แต๊ๆ หากจะขอชี้ตั๋วอย่างหื้อหันได้ง่ายๆ สมมุติว่าเฮาจะมีก๋านนัดทำบุญเลี้ยงพระกั๋นนะ ณ ตี้ใดตี้นึ่ง จะตานกฐินผ้าป่า ทำบุญเป๋นส่วนรวม บ่มีใผเป๋นเจ้าภาพ โดยเฉพาะเฮาก็ประกาศประชาสัมพันธ์ ชุมชนองค์กรในหั้นนั้น ในตี้นั้นๆ บริเวณไทยถิ่นใก้ฮิม หรืออื่นๆ หื้อทราบโดยทั่วกั๋น วันนั้นเวลานั้น จะมีก๋านทำบุญเลี้ยงพระกั๋นตี้หั้นตี้นี่ ขอหื้อประชาชน ศรัทธาประชาชนนำอาหารมา นำอาหารข้าวพ่อง แก๋งพ่อง ขนมพ่อง ไปเลี้ยงพระพร้อมๆ กั๋น ประกาศอย่างนี้หื้อทั่วไป พอเถิงวันก๋ำหนดเวลา เฮาลองไปผ่อสังเกตดูลอ ตี้คนถวายภัตตาหารเพล ภัตตาหารเจ๊านะ ผู้ตี้นำอาหารไปเลี้ยงพระส่วนมากเป๋นแม่ญิงตังนั้น มาวัดแต่ละวันนี่ก็เหมือนกั๋น ตี้วัดจ๊างก๊ำนี่เป๋นตั๋วป้อจาย มีแล้วมีคนเดียว มีแต่ไวยาวัจกร เมินๆ น่ะก็มีป้อจายอื่นมาแซมหื้อพ่องอีกอะ ป้อจายไปเหมือนกั๋น แต่น้อยเต็มที แล้วฝีมือปรุงอาหารทำอะหยังไปเลี้ยงพระ ก็เป๋นแม่ญิงตังนั้นน่ะ สรุปแล้วเถิงวันนี้กิ๋นกับแม่ญิงตังนั้นน่ะญาติโยม ป้อจายน้อยคนตี้จะลงมือหุงข้าว ต๋ำน้ำพริก หรือแก๋งเอาไปเลี้ยงพระไอ้นะ หายากสุด หาเขียมยังคำแหละ ผู้จายสนใจ๋ในเรื่องบุญกุศลน้อยกว่าแม่ญิง ทีนี้ลองนัดใหม่ นัดแถมอย่างนึ่ง นัดว่าเย็นวันพูกนี้จะมีก๋านเลี้ยงเหล้ากั๋นตี้สนามหลวงเนาะ ตี้ชุมชนศาลากลางบ้านนี่นะ โอ้โธ่ กิ๋นฟรี ถ้านัดอย่างเนี้ยวันพูกแม่ญิงเข้าไปบ่ได้ จะไปก็เฉพาะพวกยอดชายเท่านั้นน่ะ นี่เพราะป้อจายชอบไปสนใจ๋เรื่องตี้ไม่ใช่บุญ ไม่ใช่กุศลนั่นแหละ จึงได้ไปสวรรค์น้อยกว่าแม่ญิงเป๋นต้น เพราะฉะนั้นวันนี้รายก๋านเสียงธรรมนำก่อนหลับต๋าก็มาเถิงช่วงสุดท้ายเนาะ เหลือเวลาแหม 10 กว่านาที ออกก่อนเวลา 5 นาที ก็ขอนำเอารายก๋านนี้มาเถิงช่วงแห่งก๋านประชาสัมพันธ์ข่าวสารงานบุญว่า วัดจ๊างก๊ำจะได้นำปาญาติโยมตี้มีกุศลเจตนา อันประกอบด้วยศรัทธา ร่วมกั๋นถวายพระพุทธรูป ณ วัดห้วยเกี๋ยง ต๋ำบลแม่วาง อำเภอแม่วิน ต๋ำบลแม่วิน อำเภอแม่วาง จังหวัดเจียงใหม่ ในวันตี้ 19 เดือนธันวา ในก๋านนี้คณะของโยมแม่จันทร์สุดา ขันติธรางกูร เป๋นต้นเป๋นประธาน พร้อมด้วยกัลยาณมิตร ปี้ๆ น้องๆ เปื้อนๆ เปื้อนพ้องสหาย มีความดำริใค่ถวายพระพุทธรูป ประจ๋ำศาลาบำเพ็ญกุศลของวัดห้วยเกี๋ยง ซึ่งก็ใจ๊ทุนทรัพย์ร่วม 80,000 กว่าบาท บัดนี้ก็ได้สละพระจตุปัจจัยเป๋นก๋านจัดจองพระพุทธรูปเรียบร้อย ก็มีโอกาสก็จะได้ไปสมทบตั้งก๋องผ้าป่า ส่วนของแม่จันทร์สุดาก็ส่วนนึ่ง ส่วนอาตมาภาพในนามของพระเจ้าพระสงฆ์ในอำเภอป่าซาง และจังหวัดละปูน ก็ใค่ตั้งสมทบไปก๋านจ้วยท่านอาจ๋ารย์ทรงวุฒิ เจ้าสำนักอาสรมตี้หั้น ซึ่งก็เปิ้นไปปฏิบัติหน้าตี้เสียสละทั้งก๋ำลังก๋ายก๋ำลังทรัพย์ ได้มีก๋านก่อสร้างศาลาขึ้นมาหลังนึ่ง เหลือแต่ก๋านปูกระเบื้อง ซึ่งก็ไปเชื่อหรือแปะศาลาอะหยังไว้ต๋ามตี้เปิ้นมีความปรารถนา ก็ในนามของเฮาจัดรายก๋านวิทยุก็เลยขอประชาสัมพันธ์ว่า ญาติโยมท่านใดใค่ร่วมเป๋นเจ้าภาพบุญตวยกั๋น เป๋นเจ้าภาพก๋องบุญกับอาตมาภาพ 999 ก๋องบุญ ก๋องบุญละ 99 บาท หรือต๋ามเจตนาของท่าน ก็สามารถแจ้งความประสงค์ได้ตี้เบอร์โทรศัพท์ 0615476539 0615476539 อันนี้เป๋นส่วนของวันตี้ 19 เดือนธันวา วันตี้ 18 อาตมาภาพก็จะเดินทางขึ้นไปก่อน แล้วคงจะได้ไปเลี้ยงก๋วยเตี๋ยวตี้หั้นตวย หื้อเปิ้นได้อิ่มหนำสำราญ บุญก็ได้ ไส้ก็เต๋มเนาะ อันนี้ก็แจ้งความประสงค์ร่วมกั๋นได้ วันตี้ 19 เดือนธันวา วันตี้ 29 เดือนธันวา เดือนเดียวกั๋นก็จะมีก๋านตั้งธรรมมหาชาติเวสสันดรชาดก ปี๋ตี้ 14 โดยเฉพาะคืนวันตี้ 29 นั้น 29 เป๋นวันปุ๊ด จะมีก๋านสวดนพเคราะห์ โดยก๋านปู๋จาเตียน 109 จ๋ำนวน 227 เล่ม เตียนพุทธมงคล 109 นี้ จ๋ำนวน 227 เล่ม เต้าศีลของตุ๊เจ้า เพื่อเป๋นก๋านสะเดาะนพเคราะห์หื้อต้านตังหลายตี้มีอายุลงท้ายด้วยเลข 1 เลข 3 เลข 5 เลข 7 เลข 9 ก็สามารถแจ้งความประสงค์จ๋ำนงหมายได้ ในพิธีตั้งธรรมมหาชาติเวสสันดรชาดก ปี๋ตี้ 14 ของวัดจ๊างก๊ำ เพื่อรวบรวมเป๋นก๋องทุนข้าวล้นบาตร ข้าวล้นบาตร ข้าวล้นบาตรของวัดจ๊างก๊ำ เพื่อเป๋นก๋านส่งเสริมวัดบ้านโรงเรียน วัดก็เป๋นก้าน้ำก้าไฟ บ้านก็เป๋นก๋านจ้วยเหลือจุนเจือ บางทีบางครั้งเป๋นไฟไหม้ใต้ลามก็ดี เจ็บไข้ได้ป่วยก็ดี เป๋นก๋องทุน เมื่อต๋อนตี้ไปเลี้ยงอาหารแก่ผู้ตี้ติดโรคโควิดนั่นน่ะ จ๋ำนวน 8 วันก็ได้ใจ๊เงินก๋องทุนไป ถงทุนทรัพย์ก็วันเกือบ 2,500 บาทเนาะ ทำอาหารวันละ 150 กว่าถุง มีก้าซื้อก้าหยังจ่ายไปก็ก๋องทุนของสำนักงานพระพุทธศาสนาเปิ้นก็หื้อมา 4,100 เนาะ ใจ๊เงินปัจจัยก๋องทุนของตี้ญาติโยมฮอมกั๋นมาคนละน้อยสองน้อยเนาะ ประกอบกับอาตมาภาพเป๋นคนทำเอง อันนี้ก็ผ่านไปเป๋นเปาะเป๋นเปาะ ทำหื้อเกิดศรัทธาปสาทะ ญาติโยมก็มาฮอมกั๋น บางคนเปิ้นก็เอาของดิบมาถวาย ก็เป๋นผักไม้ไส้เกลือ จิ๊นหมูป๋าเนี่ย ฮอมกั๋นไป เฉลี่ยแล้วก็ตก จ๋ำได้เงินปัจจัยมา ถัวเฉลี่ยก็ได้เอาเงินก๋องทุนขององค์การบริหาร หน่วยอบรมประชาชนมา 8 วันก็ 800 8 วันก็วันละ 500 เนาะ ห้าแปดก็ 40 ร่วมสองสามหมื่นก็ผ่านไปด้วยดี ทั้งนี้ทั้งนั้นก็อาศัยสิ่งเหล่านี้น่ะ ก๋องทุนข้าวล้นบาตร หยาดพระธรรมนำชีวิตน่ะ เพื่อชาวประชานี่แหละ ทุกๆ ตี้ทุกๆ ตาง ฉะนั้นญาติโยมมีโอกาสได้กิ๋นใค่ตานก็ร่วมทำบุญกั๋นได้ เตียน 227 เล่ม เล่มละ 99 บาท กัณฑ์ธรรมมหาชาติก็กัณฑ์ละ 2,500 บาท หรือจะเป๋นก๋องบุญต่อกัณฑ์ กัณฑ์ละ 45 ก๋องบุญ ก๋องบุญละ 99 บาท ผ้าป่าก็ 999 ก๋องเหมือนกั๋น ก๋องละ 99 บาท เพื่อรวบรวมปัจจัยสิ่งละอันพันละน้อย หักค่าใจ๊จ่ายถวายพระ กัณฑ์เตสน์เรียบร้อยแล้วก็เป๋นก๋านก่อสร้างห้างแป๋งตี้ยังคั่งค้าง หื้อมันสำเร็จลุล่วงไปด้วยดี แต่ทั้งนี้ทั้งนั้นอาศัยศรัทธาญาติโยมจ้วยกั๋นคนละเล็กคนละน้อย มันก็จะผ่านไป เปิ้นว่าจากหนักเป๋นเบา จากเบาเป๋นบาง จากบางก็เป๋นบ่าแหลมแตมแต๊ไป สำหรับก๋านเตสนาธรรมตางสถานีวิทยุคลื่น 104 นั้นคืนวันตี้ 30 ตั้งวันตี้ 29 เมื่อคืน แล้วก็ 30 เมื่อเจ๊ามืดจ๋นกระทั่งเถิงประมาณอย่างโวยอย่างจ๊าก็ประมาณ 3 ทุ่ม ก็คงจะสำเร็จลุล่วงไปด้วยดี ก็จะได้มีหนังสือไปตางต้านอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์แถมกำนึ่ง มันเป๋นวันปุธแล้วก็วันพฤหัสนะ วันตี้ 29 30 31 ก็จะมีก๋านสวดมนต์ข้ามปี๋ เดือนธันวานะ วันตี้ 1 ก็สืบจะต๋า นี่ก็เริ่มทำสถานตี้ตี้จะสืบจะต๋า ตี้จะมีก๋านตั้งธรรมเนี่ย สถานตี้ก็พร้อมเนาะ เพราะว่าศาลาหลังหน้ากุฏิหลังตี้อาตมาอยู่นี่ก็เป๋นศาลาตี้เก่า ขยับของออกไป เอาไปบริจาคตี้หั้นตี้นี่ ขึ้นดอยก็เป๋นตี้โล่งหูโล่งต๋าเนาะ แก่ญาติโยมตี้สัญจรไปมา อันนี้ก็น้อมเอิ้นเจริญพรเนาะ ตี้ได้มีโอกาสฟังน้ำฟังธรรม วันตี้ 28 นี่ก็โยมแม่ใหม่เนาะ ตังปุ้นน่ะ ตังศรีบุญเรือง เปิ้นก็จะมากิ๋นมาตานตวย ต๋อนเจ๊าก็จะมีคณะครูเกษียณ เปิ้นจะมาสืบจะต๋าในวันเดือนพฤศจิกานี่แหละ อันนี้ก็เป๋นกุศลเจตนาประคับประคองกั๋นไป จะไปลืมเน่อ จ้วยกั๋นทำบุญกั๋นคนละเล็กคนละน้อย ประชาสัมพันธ์กั๋นไป วันตี้ 29 อันนี้ก็ถือว่าเป๋นส่วนนึ่ง จ้วยกั๋นประคับประคอง ฮับสายก่อนเนาะ มีสายเข้ามาสายนึ่ง เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์ โยมแม่อำพรเนาะ เจ้า เจ้าจ๋า ปู๋จาเตียนนพเคราะห์นั้นสองเล่มนะเจ้า นพเคราะห์ เลข 3 ฝาเลข 3 กับเลข 7 เจ้า ลูกบ่าวก่ะ ใจ้ ข้างหลังป้อ ป้อละอ่อน มันได้จะเข้า 73 แล้วเจ้า 73 จ้า แล้วของเจ้ามัน ตะตี้มัน 68 เนาะ แล้วพอดีมันตกหล่นไปเหียเป๋น 67 อะ มันตก เพราะตี้ปี๋เกิดไปเหีย เพราะเปิ้น แต่ก่อนเปิ้นบ่ไปแจ้งอะ แล้วก็เลยเอาเป๋นเลข 7 เนาะ ลงท้ายด้วย 7 ด้วย 3 เนาะ เจ้า โอนบัญชีเก่านะกะเจ้า เจ้า บัญชีเก่าก็ได้ เจ้า เจ้า ถ้าอย่างใดถ้าเจ้าโอนไปเจ้าจะโทรบอกพระอาจ๋ารย์นะเจ้า เจ้า ป้อศรีหมื่นกับแม่อำพรนี่เนาะ เจ้า ของป้อศรีหมื่นมันป๋าเลข 3 เนาะ เจ้า เจ้า ต๋ามเนี้ยเนาะ เจ้า เจ้า ฟังมันบ่ลำได้ฟัง เพราะไปตรงแล้วมันจะฟังต๋อนเย็นต๋อนกลางคืนเนี่ย แต่ในวันเจ้าจั่งไปตวยละอ่อนก่อตังตรงตังนา อย่าเจ้า เจ้าลำได้ฟังเลย ได้โทรเลย ฟังต๋อนเมื่อคืนนี่มันบ่สะดวกหน้อยเนาะ ได้ฟังได้โทรไป ผมลำได้โทรเจ้า เจ้า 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 ถ้าโอนไปแล้วเจ้าจะบอก โทรบอกพระอาจ๋ารย์นะเจ้า เจ้า โมทนาเน้อ เจ้า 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 เอาละ ญาติโยม สมสมัยได้เวลา กึ๊ดจะได้ไขว้จะเถิง แปงจะเถิง ก็โทรศัพท์หาตี้ 0615476539 มีลูกมีหลานนะ ตี้ลงท้ายด้วยเลข 13579 เอาละอ่อนตี้ 20 ขึ้นนะญาติโยม ต่ำกว่านั้นบ่เป๋นหยัง เพราะว่าเขาก็ยังบ่ฮู้อีโหน่อีเหน่เป๋นแต๊เป๋นว่าเนาะ เอาเลยอายุ 20 ขึ้นไปค่อยว่ากั๋น ต่ำกว่านั้นเฮาก็บ่ว่า แต่ทั้งนี้ทั้งนั้นก็อยู่ตี้ศรัทธาธรรมกรรมเนาะ จ้วยกั๋นประคับประคองกั๋นไป พุทธคุณช่วยท่านได้ ถ้าเรามีใจอันบริสุทธิ์ที่จะเข้าร่วมพิธีทั้งหลาย ท้ายที่สุดนี้ขออ้างอิงเอาคุณพระศรีรัตนตรัย อันเป๋นอดิสัยบุญญาเขต พบแต่เหตุที่ดีที่งามว่า พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภควา อายุ วัณโณ สุขัง พลัง ขอเจริญพร